바다가 지금 신기한 듯이 제 공을 지금 보고 있습니다. 보고 있어가지고 자체가 지금 다 여기 지금 어제 나온 달에 시세계 백화점 영화 전당 이렇게 되시고 날씨가 그래서 이제 바다 다 찾아잡고 있습니다. 이쪽에는 지금 이제 바닷가 보고 잔잔하게 저기가 이제 구름처럼 보이는 데가 마린시티, 저쪽에 마린시티에서 시세 백화점 이렇게 되어 있습니다. 가자. 여기는 사람들이 많이 왕래가 있기 때문에 줄을 묶고 짧게 사람 피해 주면 안 되니까 짧게 그거 하는 거 아니야? 이쪽으로. 그게 아닙니다. 그렇죠. 냄새를 맡는 것 같습니다. 무슨 또 영역 포시를 하려고 이 냄새를 맡는지 모르겠습니다. 지금. 자, 가자. 또 냄새 나는 것 같습니다. 그거 아니야. 이리 와. 올라가지 말고. 쭉 가고 있습니다. 자, 나중에 또 저쪽 가서 한 번 더 동영상 찍도록 하겠습니다. 감사합니다.